దశ మహావిద్య శక్తి రూపేణ అస్మిన్ ఆహుతిం సమర్పయామి దశ మహావిద్యామాతా అర్జునుడు నందితనదుని విశ్వవినాదుని నందినుత తిరుమరవింద శివాదిని నాదు కృష్ణుడు దాసుని కృష్ణునుత భగవతి హేషుతి తండ్రి ధోరుకుగా జయ జయ హే మహిషాసురనాథి ధన్య పదార్థుని శైలసుత సురవర వర్షుని దుర్ధర వర్షుని సురవర వర్షుని హర్షరత త్రివల దోషని శంకర దోష కలమ సమాసని ఘోరరత ధనుజని వాసుని విశాస కలినారని సంగసుత జయ జయ హే మధుసూదన కాళి భాగ్యలక్ష్మీ పాలయమా హర హర మాలా పాలయమా హర శివ మాలా పాలయమా చండే మాలా పాలయమా కాళీ మాలా పాలయమా దుర్గా మాలా పాలయమా చండే మాలా పాలయమా కాళీ మాలా పాలయమా దుర్గా దేవి పాలయమా చండే దేవి పాలయమా కాళీ దేవి పాలయమా చండే దేవి పాలయమా కాళీ దేవి పాలయమా కాళీ మాలా పాలయమా దుర్గా దేవి పాలయమా చండే దేవి పాలయమా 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 పాలయమా